ఎవరికండి పల్లెటూరు అంటే చేదు? ఏం మాట్లాడుతున్నారసలు? ఏం చూసారు మీరక్కడసలు? ఆ చల్లటి గాలులు, పచ్చదనం అది చూస్తూనే ఉండొచ్చండి. అక్కడ మనుషులు గూడా ఎంత స్వచ్ఛంగా ఉంటారు. ఎవ్వరి పని వాళ్ళే చేసుకుంటారు. డైలీ అసలు పని చేయకుండా ఎవరైనా ఉంటారా అండి? సిటీలో చూడండి ఖాళీగా కూర్చోవడం, రీల్స్ చూసుకోవడం తప్ప అందరిని అనట్లేదు నేను కొంతమందినే. కానీ అక్కడ ముసలి వాళ్ళు, ఏజ్‌తో సంబంధం అసలక్కడ ముసలి వాళ్ళే ఉంటారు కావచ్చు మొత్తానికి. వాళ్ళే పని చేసుకుంటూ ఉంటారు.